จ้าพวกมาได้ก่อนลูกปกครับลูกปกครับบ้านเลยจ้ามาได้กี่ดักเจ้าตังยมจำตังไปใบขายโอ้ก่อนนี้ยมจะตังไปใบขายมาบ่าวมาได้ตั้งนานถึงมาได้อัดดังตั้งนานแต่อัดดังอัดดังเต้บ้านมันดาเราขโมยใส่กับปีกาอัดเมียนดังเอ้ยท่าอัดเมียนกรนอัดเมียนนี่อัดเมียนเอ้ยต้วนอยู่เนี่ยต้องร้องเขี้ยมบานไปให้กะละคายเขี้ยมเบิ้งแต่ซีมาเรียบแต่ซีมาเรียบได้มาขายต่อมาขายกีฟือกาเวียนไอ้เกินสเกนมาซึ่งทอมไอ้ปรำดองไอ้ครูไปลังชงอัฐมีเอาน้อยปรำดองง่ายนี่เนี่ยหายชมรุ่ยชมได้ชมไตตีดบานខ្ញុំទៅដេកដល់ថ្ងៃដល់ថ្ងៃគេអត់មានធ្វើអុយទេគេយល់អត់ស្គែនសិនធំទេគេគិតថាគ្របតូចតូចណាបាទចាដល់ចៃគ្របនោះឯងតែដេកកន្លែងនេះគេមើលកន្លែងនេះគេមើលកន្លែងនេះគេមើលដល់វាឆ្លាស់មុខឆ្លាស់មាត់ហើយគេឲ្យមកវិញគេឲ្យឆ្នាំលេ2ខែបាទដល់2ខែនេះឯងនៅសល់ឆ្នាំ4គ្រាប់គេថាបើសិនជីមានអូននេះក្អួតរឿងមួយក៏យ៉ាងម៉េចគេឲ្យទៅវិញបើខ្ញុំទៅឯណាលោកក្មួយបើខ្លួនខ្ញុំនេះញឿញឿទៅក្រែងខ្ញុំផ្សេងវាផ្សេងចុះហើយក៏អត់បានទៅណាទេមួយថ្ងៃនោះម្នាយធំយួរទៅទិញឆ្នាំពេទ្យវាញឿខ្លួននេះញឿនេះឯងរៀងវិលមកទិញឆ្នាំពេទ្យអស់ 50,000 ក៏បានគ្រឿននេះឯងសោះមិញទៅរៀនខ្ញុំដើរទៅតាមមកខ្មៅខ្ញុំសុំគ្រូចេញមកវិញដល់ថ្ងៃនេះសាលាបាទអីចេះមិនខ្មួយចេះតែមិនតើវិញខ្ញុំមកទៅស៊ូខ្លួនចេះតែមិនប្រាសាយកមួយហ្នឹងខ្លាំងពេកញ័រខ្ញុំសុំអ្នកមួយជាខ្ញុំសុំអ្នកគ្រូមកមុនបាទអីមើលដៃកូនប្រឡាក់សត្វដីដៃកូនគាត់អាសាវាអញ្ចឹងឯងគាត់អាសាវានៅតែទៀសអញ្ចឹងឯងចាហើយយើងពិបាកបបិលបានបានយើងវាអញ្ចឹងមូលហេតុឯងបានកូនវាអញ្ចឹងបាក់បាក់វាពេកដូចថាទៅណាអត់តន់ចិត្តអញ្ចឹងកូនណាទៅណាអត់តន់ចិត្តអញ្ចឹងបើវាដៃអញ្ចឹងតន់ចិត្តលឿនហ្មងណាពិបាកប៉ុណ្ណាទៅកូនហើយចុកដៃចុកអីនេះហើយហើយជើងហ្នឹងកម្រើកអត់បានហ្មងកូនហើយយើងបកកាយអត់ឃើញដល់បកកាយឥឡូវចៅសួរពីដំណើរដើមតោកបន្តិចដើម្បីឲ្យងាយយល់បងប្អូនមកយាយណាមកយាយឈ្មោះអីខ្ញុំឈ្មោះយាយខំយាយធំយាយខំយាយខំមកយាយណាចាបាទហើយមកយាយអាយុប៉ុន្មានហើយមកយាយ78ហើយ78ឆ្នាំហើយណចាហើយចុះលោកតាទៅណាខ្ញុំមានម៉ាយតាំងពីអាយុប្រហែលជាង40 45 46មិនបានមានម៉ាយមកយាយប្តីស្លាប់ប្តីអគាត់ស្លាប់ចាចាហើយបានបសល់ទុកកូនចៅមួយនាក់ដែរមកយាយកូនចៅទុក3នាក់4នាក់ទាំងឲ្យនេះឡាប់នេះឯងអឺអញ្ចឹងកូនមកយាយទៅ4នាក់ចាហើយសម្ងៃឪពុកម្ហូនបានស្លាប់ហើយចាអញ្ចឹងកូន3នាក់ទៀតកូន3នាក់កូនមួយស៊ីឈ្នោះធ្វើស្រែប្រាំងឲ្យគេបាទហើយ2ទៀតមកយាយធ្វើស៊ីឈ្នោះស្រែប្រាំងទាំងអស់ទាំងអស់គ្នាអញ្ចឹងណាមកយាយចាអូហើយគាត់នៅជិតនេះដែរមកយាយឬក៏គាត់នៅឆ្ងាយមួយយុវប្រពន្ធនៅតកែមួយយកនៅធ្វើស្រែប្រាំងជាមួយធន់តកែធន់ណាទីឈ្នួលគេបាទធ្វើស្រែប្រាំងទាំងអស់ខ្ញុំនៅតែ2នាក់នេះឯងនៅតែ2នាក់ទេចាតែ2នាក់នេះឯងហើយចុះកូនចៅដែរគាត់ទៅនៅឆ្ងាយហ្នឹងចូលឆ្នាំចូលខែអីដែរមកលេងមកយាយសួរសុខទុក្ខអីមកបាទចាមកតោះនេះតោះនេះនៅតែ2នាក់នេះឯងមានណានៅអត់អូនៅតែមានអ្នកក្មួយចាហើយក្មួយក្មួយស្រីជាកូនទូលក្នុងគ្រួសារឬក៏គាត់មានបងប្អូនបានអ្នកមួយតែមួយហ្នឹងឯងតែមួយនេះឯងខ្ញុំចាំតាំងពី3ខែអញ្ចឹងថាដើម្បីឲ្យវាខ្ញុំចាស់ទៅក្រិនវាហុចតាក់ណាដល់ចេះទីខ្ញុំបណ្ដើវាបាទធ្វើមិនមកយាយអើបើគ្នាដើមរួចអញ្ចឹងធ្វើធ្វើមិនបាទមើលតែអនិតគ្នាដែរហើយអពុកគាត់ថាបានស្លាប់មកយាយលងតាក់អូលងតាក់ចាលងតឹងកពួងនេះឯងអូ
ตมุ่ยตักเบี้ยมัดบ้านดำมันลังตายหรอซาตาเคยมีนี่ไอ้ดาแต่ตามหายทำไมเอ้ยปอกหลับก็เขี้ยวเมาในเมาก็บุญเงียดอสุนิกใส่ตอนตอนไหนบัดหายบ่าให้ประมาณชั่วโมงไม่ได้กดสลับมาเย้ปีชั่วโมงนะยาตามนานตัวยาเยอะมานายมิงที่มาตั้งเป็นลืมมายาบะเมินเมานะยมอัดลังเต้นังกินในนายยมอัดบ้านซื้ออัดบ้านซูเต้บ่าอัดดังทางเดินนะแต่โกนมันมาเลยมันมาเมื่อโกนให้เขาดังทางโกนปีกาดังเต้ยมอัดดังเต้นะจ้าโอ้บ่าไอ้หมอนชิมวยแบบเอาเหมือสุกเค็มสุกเค็มนะสุกเค็มหมอนสุกเค็มหมอนสุกเค็มจ้าไอ้ขโมยใส่สองไงรู้นะแต่ปีนี้จะโดนนะเนาะไอ้อัดซับไอ้ขโมยบ่อนเมียนบอกบอลอย่างอัดซับไอ้มาเยี่ยงห่อไงบ้านอัดเมียนยังเกลี้ยงเกลี้ยงมาเยี่ยงจ้าได้ตาคบจบไอ้ไม่ได้มาเยี่ยงสังไงได้จับได้นิกิอุปถัมภ์นะจะเยี่ยงหนังเบือดเนาะเพียงเตยเบือดเตยว่าโอ้ยกิอุปถัมภ์ได้นะบ่าหายลูกได้กุนปุ่มนี่ก็อุปถัมภ์ได้เอาแต่คำปีเมินใบเมินเต้เกินแต่ถือบ่นบ่าหายหนังติงไอ้หอบนี่ไอ้จังให้กอใครไอ้บ้านลูกช่วยยี่คลาช่วยคลาเพียงติงกี่คลาบ่าไอ้หกจบกุบขอนได้มาเต้ยมันใส่กรุบมันโบประมาณได้เต้ยหมูจบเมียนาลารัวเมียนตะปีเนี่ยนี่ไอ้เนาะไอ้จะสลอสลอกไอ้มาเย็นเนี่ยทั่วจ้าโอ้เจ๊จะจีนปวงเตี้ยมูยเต้ยเออผมจะจีนปวงเตี้ยใช่แต่ปวงเตี้ยเนาะรัวมันเฮียนตีรัวมันเฮียนจับบานไตสะพี่กีมาสายเต้ยก็เถื่อเต้ยไตสะไม่ใช่มาเย็นไตสะมันคลับสายโอ้นั่งหาไตสะมาเย็นนะจ้าบ้าบ้าเราไตสะมันเอาเห็นจีนบ้าจังเคยทามาเย็นมีอะไรที่ขโมยเคยมาเย็นอย่างชาเชียร์ตาฮาวยายมือจาวิกาเตี้ยไอจูนตะเรียนจูนเตยจูนเมาไอมาเย็นชุบกาลำบากไอคลาสในขนมชาชีวิตสับไงเนี่ยมาเย็นไอรีบรอบไอจาวสดำติดมั้ยปะบ้าปะบ้าปรุยรำได้ถาโกนี่อัดใจดาวบ้านในโกนี่ใจดาวขยมสบายเจ็ดดาวถือบนเกี้ยนะดอนใจไอ้ตะบนไงมันเห็นตะเจ้าขยมบ่ามันเห็นไอ้จอมมีนเหนื่อยฮอดไอ้อัดมาเย็นจูนตะจูนเมารุ่นตะรุ่นเมาเปียกกอดตะเรียนมาเย็นรุ่นตะหรือก็กอดตะรุ่นอัดเห็นไอ้ตะมันไอ้เต้คล้ายลานคล้ายโมโต้ขยมรุ่นตะนี่ไอ้ตะฟีดองหายหนึ่งนี่เตี้ยใบดองหายดาวกระวายนั่นแหละบ่าดาวกระวายใครลืมเบียกรุนเวลงีอ่ะเอ่ยบ่าหมอนหมอนเรียนนูเรียนมาไงหมานเปิ้ลแล้วขโมยไงพรามรวยซามันเกลืออ๋อมาเยอะๆ500,000ไอ้ขโมยเห็นแต่มาเปิ้ลเปิ้ลថ្ងៃแต่อ่ะเรียนผึกนะเฮ้อ๋อบ่าไอ้มาเยอะรุ่นเตื้อหวาลថ្ងៃจังเตื้อไอ้อันนั้นมาเยอะเคยมาเยอะจ๊ะจังอันนั้นก่อนดิมุ้ยอันนั้นก่อนเธอมาบ่ยิงดาดด้วยขโมยนะจังเรียนนะปรึกไม่เมาดอกไม้จึงจังเรียนถ้าเมาอัดจนตาเดตัวสู้เกี่ยกับเรียนเมามวยกันละเมามวยจึงเอาแต่เอามาเคลียร์มันในจำนังตาลาในจำตาลาเราในจำดาวมามือเตื่อมาไงตั้งปีโดมาละเงี้ยตั้งปีโดใบโดงค่ะเบี้ยจังเรียนง่ายเอาไปเรียนใต้นักมวยกระดมตะขยมอมด้วยจับบ่าไอ้นั่งง่ายเคยมาเย้เคยรุ่นไปนู่สมัยเคยเนี่ยน้องเคยมาเตยบ่บ้าไอ้มาเย้สกุลน้ามาเย้เนื้อหนาเนื้อนี่ไอ้โอ้จ้าสกุลนันดีหมอมาเย้เนื้อตังปีสุกุมจ้ามาเนาะตังปีสุกุมจ้าตังปีไม้ปีเอ๋มาบ่าไอ้มาเย้มีบองปอนมาเนี่ยบองป้อนในซาสังไงตะใบเนี่ยเต้ใบเนี่ยเนาะจ้าปรปีชัยมุยบ่าหายพุทธนิ่งนี่หลับมันได้หลับหลับบอกหายเมืองโกนชัยมุยแต่เรียนในซีมารีอ่ะเรียนท้องพิการท้องอักเนียนไม่เอ่ยเต้
บ่าต้องถือสักชิมอะไรได้มวยปังกาอ๋อเป็นขโมยได้เนาะจ้าบ่าไอ้ละไงจังไงเนี่ยขอใจบ้านตัวบ้านได้มาใจนะตัวสดตกมาใจเคยมือเตยโดยกุมสอดเหมือนเต้นไอ้ขโมยเคยก่อนวีก่อนไอ้ยังขโมยอันนัดไอ้ของปูเปียต่างปีปนมเปิงโดนปนนอนเนี่ยแต่ไปชูมาใจดิฉายได้มาใจในในขโมยในปนมเปิงอ่ะบ้านยังในปนมเปิงไอ้เคยมาเปิงฉายได้สบายของสัวเนี่ยภูมิเนี่ยสองก็เชื่อตามพลอยมอนะแล้วก็แล้วก็บานชูป้าแต่สายยมก็มีนจมหนุ่ยคลางแต่ไม่ช่วยขโมยสายตกบ้านเตอร์เรียนแต่เศร้าจังนะมาใจบ้านบ้านเคยทาเราได้ใช้สมสัวมวยจมหน่อยเตี้ยนมาใจนะเคยมาใจจ่าทายไออันมีนกองใจนาตีปังสมัยกุดกงมือไทยก็แต่สังไห้กลอยไอบางอย่างนาอย่างไหนตากรเตือนนาต้องมาใจมันเต้นดังเตะขยมนะใครอัดปีขยมเตยใครเมียนโกนากี่มันเลยสานะบ่าขยมอันตันเฮียนทาเตะสมัครจะช่วยยังไงนะมาเย้นะเธอไม่จะช่วยช่วยกวาดมือเตยกวาดไอเชิงนี่อัดสวัสดิ์ได้มาเย้สวัสดิ์ด้วยก็จะอัดจะช่วยมือขยมถ้าอัดโดนอัดสวัสดิ์เตะมาเย้ไม่ขโมยด่ามาโดนสวัสดิ์เตะแต่ก็กลุ่มรักกันตัวจมองเชื่อไงมาเย้กระดาก็ดูใช่ก็ยุบล้างเด็กชมเด็กกวงใจเต้ยกระตระจึงหายชมเมนทาโกนี่ปะหายใช่นะอดเมนปะหายเตะมือเปกูมือหายทำกูติงรถติงเรียบบ่าให้สมานสมานเดินเรือจ้าให้เดินเรือทำไมขโมยขโมยใส่ลางในบ้านเกล้าโอ้ปัตนากี่คืนแต่กี่ใบลางแต่จังมวยมวยกันลางแต่เลือดด้วยแต่จังเมื่อมจังเคยยังมวยกันเลยเหมือนกันเอามือติดไหมรู้จักไหมเหมือนสร้างปีกาตั้งปีโตจะก็ปรังยอดได้เบียร์นั่งรถเต้ไม่ยังยังเคยกลัวนั่นเหมือนเต้แต่เดี๋ยวที่ตัวมจังดังแต่เก่าเก็บมวยเท่าฟืออย่างหน้าเด็กไปลางเลยเตะเจ้าก็ถึงกู้ก็ได้ในกลางเรือเนาะมาโอ้ตัวจังมวยนะอ๋อบ้านเลยบ้านเลยมวยนึงอมเคยเนี่ยปันดังบ้านเลยอมยุ่งเลยบ้านเลยคุยอย่างสั้นจ้ะ